기가와차, 이 노래 제목 좀 알려줘. 아, 노래 좋네요. 기가와차, 이 노래 제목 좀 알려줘. What? 법 딜런 노래네요. Girl from the North Country 라는 제목의 곡이라고 합니다. 여러분, 제가 아까부터 계속 여러분들께 노래 제목을 알려주신 기가와차 랑 사실 몰래 여기서 또 따로 대화를 하고 있거든요. 근데 이 기가와차가 저한테 노래 한 소절을 해주시면 많은 분들이 바라고 계시니까 하려고 하는데요. 저 노래 신곡 나왔으니까 신곡을 부르겠습니다. 중2 때까지는 첫째 줄에 겨우 160이 됐을 무렵 쓸만한 녀석들은 모두 다 이미 첫사랑 진행 중 정말 듣고 싶었던 말이야 물론 2년 전 일이지만 기뻐야 하는 게 당연한데 내 기분은 그게 아니야 하지만 미안해 이 넓은 가슴에 묻혀 다른 누구를 생각했었어 미안해 너의 손을 잡고 걸을 때도 떠올렸었어 그 사람을 감사합니다 아 부끄러워 네 이제 다음 영상에서 만나요.